హాయ్ ఫ్రెండ్స్, నేను శిరీషాని. వెల్కమ్ బ్యాక్ టు సిరీస్ మెడి కిచెన్. ఈరోజు మనం పసుపుతో బొజ్జ గణపైని ఎలా తయారు చేసుకోవాలో చూద్దామండి. హిందూ సాంప్రదాయ ప్రకారం పసుపు చాలా మంచిది. అది గణపతిని చేసుకున్నాం అనుకోండి, పూజ చేసుకుంటే ఇంకా మంచిదండి. ప్రస్తుత కరోనా పరిస్థితుల్లో మార్కెట్కి వెళ్ళి కొనుక్కొని రావడం సేఫ్ కాదు కాబట్టి ఇంట్లో ఉండే పసుపుతోనే వినాయకుని చేసుకొని పూజ చేసుకోవడం ఇంటిల్లిపాదికి సురక్షితంగా ఉంటుంది. ఎటువంటి కెమికల్స్ లేకుండా ప్రకృతి సహజమైన పసుపుతో చేసుకోవడం నేచర్కి మనమంతా సహాయం చేసినట్లు కూడా అవుతుందండి. ఇంకా ఎలా తయారు చేయాలో ఈజీ ప్రాసెస్లో చూద్దాం. ఫస్ట్ ఒక కప్పు పసుపుని ఒక బౌల్లో తీసుకోండి. అదే కొలతతో ఒక కప్పు మైదాని తీసుకొని రెండు బాగా కలపండి. మైదా బైండింగ్ లాగా పనిచేస్తుందండి. ఒట్టి పసుపుతో చేసామనుకోండి తొందరగా ఎండిపోయి పగుళ్ళు వచ్చేస్తుంది. ఈ విధంగా మైదా కలిపితే వినాయకుడి ప్రతిమకి పగుళ్ళు రావు. కొంచెం కొంచెం వాటర్ పోసుకుంటూ చపాతీ పిండిలాగా సాఫ్ట్గా ఇలా కలుపుకోవాలండి. ఇలా కలుపుకున్న తర్వాత కవర్ చేసి 15 నిమిషాలు పక్కన పెట్టండి. ఈ లోపల 2 టేబుల్ స్పూన్ల మైదాన్ని ఒక బౌల్లో వేసుకొని వాటర్ పోస్తూ చపాతీ పిండిలా కలిపెట్టుకోండి. ఈ మైదా పిండి వచ్చేసి ఉండ్రాలు చేసుకోవడానికి యూస్ చేస్తామండి. తర్వాత 15 నిమిషాల తర్వాత ఓపెన్ చేసి పిండిని ఒకసారి కలపండి. కొంచెం పిండిని తీసుకొని రౌండ్ బాల్ లాగా క్రాక్స్ లేకుండా చేసుకోవాలండి. ఇది ప్లేట్లో పెట్టుకోండి. ఈ విధంగా పిండిని బాల్స్లా చేసి పెట్టుకోండి. ఇది గణపతి పొట్ట భాగానికి. ఈ 2 మీడియం సైజు బాల్స్, ఒకటి వచ్చేసి పీఠానికి, ఒకటి వచ్చేసి తల భాగానికండి. దానికన్నా కొంచెం చిన్నవి కాళ్ళ కోసం, దానికన్నా కొంచెం చిన్న సైజు చేతుల కోసం. ఈ బాల్ తొండడానికి, ఈ చిన్న బాల్స్ గణపతి చెవులకి. ఇప్పుడు ఒక ప్లేట్లో ఒక మీడియం సైజు బాల్ తీసుకొని ప్రెస్ చేసి పీఠంలాగా చేసి ప్లేట్లో పెట్టుకోండి. పొట్టకి పెద్ద చేసాం కదా, అది తీసుకొని కొంచెం సైడ్స్ ఈ విధంగా ప్రెస్ చేసి పీఠానికి సెంటర్లో కాకుండా ఒక ఎండ్లో పెట్టుకోండి. కాళ్ళకని చేతులకని చేసుకున్న బాల్స్ తీసుకొని ఈ విధంగా 2 చేతుల మధ్య సిలిండ్రికల్ షేప్లో చేసి పెట్టుకోవాలి. కాళ్ళకి ఒక ఎండ్ ఇలా ప్రెస్ చేసి కొంచెం ఉంచితే పాదంలాగా అవుతుందండి. రెండో కాళ్ళకు కూడా అలానే పాదాన్ని చేసుకోండి. ఇలా చేసుకున్న తర్వాత కాళ్ళని ఈ విధంగా పొట్టకి అటు సైడ్ ఇటు సైడ్ పెట్టి వెనక కొంచెం వాటర్తో ప్రెస్ చేసి అంటించేసేయాలండి. చేతుల్ని ఈ విధంగా బెండ్ చేసి పొట్టకి 2 సైడ్లు ఈ విధంగా అంటించుకోండి. కుడి చేతిని ఇలా ప్రెస్ చేసామనుకోండి అభయహస్తం లాగా అవుతుంది. రెండో చేతిని ఇలా ముందరకు తెచ్చి హ్యాండ్ లాగా ప్రెస్ చేయండి. తల భాగాన్ని తెచ్చి పైన పెట్టి బ్యాక్ సైడ్ వాటర్తో అన్నీ బాగా ఇలా అంటించుకుంటే విగ్రహం కదలకుండా ఉంటుందండి. తర్వాత దారాన్ని తీసుకొని జంధ్యంలాగా వేసేయండి. తొండానికని చేసుకున్నాం కదా బాల్ని, ఇలా చేతుల మధ్య సిలిండ్రికల్గా ఓవల్ షేప్లో చేసుకొని ఒక ఎండ్ వచ్చి కొంచెం షార్ప్గా చేసుకోండి. తల ముందర పెట్టి వాటర్తో అంటించేయాలండి. కింద తొండాన్ని ఇలా బెండ్ చేసి పక్కకు వచ్చేట్టు పెట్టుకోండి. చెవులు కనిపెట్టుకున్నాం కదా చిన్న చిన్న బాల్స్, అవి తీసుకొని ప్రెస్ చేసుకొని ఒక సైడ్ ఫ్లాట్ లాగా చేస్తే తలకి ఈజీగా అంటించేయచ్చండి. అలానే రెండవది కూడా చేసుకోండి. ఇలా 2 చేసుకున్న తర్వాత వాటర్ అప్లై చేసి తలకు 2 సైడ్లు పెట్టేసేయండి. టూత్పిక్ తీసుకొని దంతాలలాగా చేసుకోవాలండి. ఒక సైడ్ పొడుగ్గా షార్ప్గా ఎండ్ ఉండేటట్టు కట్ చేసుకోండి. ఇంకొకటి మిగతా భాగాన్ని చిన్నగా కట్ చేస్తే విరిగిపోయినట్టు వస్తుందండి. అవి విగ్రహానికి పెట్టేసేయండి. మిరియాలను తీసుకొని కళ్ళలాగా పెట్టుకోవాలి. చిన్న చిన్న బాల్స్ని తీసుకొని ఇలా సిలిండ్రికల్ షేప్లో చేసి తల మీద కిరీటంలాగా పెట్టుకోండి. దానిపైన ఒక రౌండ్ షేప్ పెట్టుకోండి. టూత్పిక్తో తలపైన అడ్డనామాలు పెట్టుకోండి. తొండం మీద మార్క్ చేసుకోవాలి. నా దగ్గర వాటర్ కలర్స్ ఉన్నాయండి, వాటితో బొట్టు అవి పెట్టుకుంటున్నాను. మధ్యలో రెడ్ బొట్టు పెట్టాను. చేతిలో మనం మైదా కలుపుకున్నాం కదా, దాంతో రౌండ్గా చేసి ఉండాలాగా చేసి పెట్టండి. ఒక బాల్ తీసుకొని ఇలా ముష్కొని చేసుకోండి. ఫ్రంట్లో ప్రెస్ చేస్తే ఫేస్ లాగా వస్తుందండి. తోక పెట్టుకోవాలి. మిరియాలని కళ్ళలాగా పెట్టి గణపతి పక్కన పెట్టుకోండి. ముందర ఉండ్రాలను పెడితే తింటున్నట్టు ఉంటుందండి. ఇలా నా దగ్గర చైన్ ఉందండి, అందుకని డెకరేట్ చేస్తున్నాను. డెకరేషన్ అంతా మీ ఇష్టమేనండి, ఎలాగైనా చేసుకోవచ్చు. పక్కన పసుపుతో ఇలా ప్లేట్లా చేసుకొని దానిలో ఉండ్రాలు పెట్టుకోండి. తర్వాత పూలు చల్లి ప్రమిద పెట్టానండి. ఈ వినాయక చవితికి మీరు కూడా ఇలా పసుపుతో చేసుకొని పూజ చేసుకోండి. ఈ వీడియో నచ్చితే లైక్ చేసి మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.